วัสดีค่ะ เบิ่งเด้อพี่น้อง เจ้าเสือมาอีกแล้วมื้อนี้ พุ้นน่ะ เทิงกินเทิงระแวง เอาเสือกินดีๆ กินเร็ว เบิ่งพี่น้อง เบิ่งบรรยากาศ เป็นคือฝนสิตกละ มืดอึมครึมอยู่ เบิ่งแหน่ เบิ่งเด้อพี่น้อง ประเด็นสิให้เบิ่ง มื้อนี้บ่ได้ยินเสียงนกจักโตเลย ธรรมดานกสิมาแล้วเด้ปานนี้ อันนี้เงียบมิดซิลีเลย เบิ่งแหน่ ของประเด็นก็เหี่ยวตาบๆ อยู่ ประเด็นยังบ่ทันได้ไปหดน้ำตอนแลงนะ เดี๋ยวประเด็นค่อยสิไปหดน้ำเนาะค่ะเนาะ นั่นประเด็นปลูกอันมะเขียบไว้ มะเขียบกำลังงาม อันนั้นเป็นนั่นต้นนั่น ต้นผักหวานประเด็นก็กำลังงาม โอ้ ต้นผักหวานเนาะค่ะเนาะ ประเด็นบ่ได้ไปเบิ่งไกลๆ ประเด็นนี่ซูมให้เบิ่งไกลๆ ผักหวาน มันอยู่ใกล้อันต้นอันนั่นโพด พี่น้องบ่เห็นดอก เดี๋ยวสิไปเบิ่งไกลๆ ให้ไปเบิ่งไกลๆ เอาเนาะ ใบมันปนกันกับใบสาปู ขนาดซูมไกลๆ ก็บ่เห็นนะ บัดนี้สิไปให้เบิ่งไกลๆ กำลังสิงาม เบิ่งเจ้าเสือกินนั่นอาหารพี่น้อง มื้อนี้ประเด็นก็ไปพู้น ไปอัน ถามข่าวอันที่ประเด็นนั่นโอนเงินผิดน่ะ เพิ่นบอกว่าอีกอัน ให้ประเด็นไปแจ้งความใหม่ซะก่อนพะนะ ต้องไปเฮ็ดรายละเอียดให้มันนั่น ประเด็นไปแจ้งมื้อนั้นก็ เพิ่นก็ลงบันทึกประจำวันให้ประเด็นแล้ว วันนี้เลยบ่ทันได้ทางอันเลขบัญชีหยังขาดหายไปหลายอย่างอยู่พะนะ ประเด็นสิได้ไปเฮ็ดใหม่ มื้อนี้ไปบ่ทันดอก มันค่ำ สิไป ซั่วประเด็นสิลาเพิ่นแล้ว ซั่วสิได้ไปเฮ็ดเวียก ซั่วสิแล้วเนาะค่ะเนาะ เลยมาเล่าให้พี่น้องฟัง เบิ่ง กินแล้วก็มองหน้ามองหลัง ย้านมีแมวตัวอื่นมานั่น เพราะว่าเขาเป็นคล้ายๆ คือเขาระแวงนะ มีแมวตัวผู้ คือแมวเจ้าไพรเนาะ เขามา ยามเขามาจั่งซี้ อันนั้น ตัวนี้เป็นแมวตัวแม่เด้พี่น้อง อันแมวสีไพรนั่นจั่งค่อยเป็นแมวตัวผู้ อันนี้เขาได้ลูกสามคอกนี่ล่ะนี่ มันแต่พ่อเขาจ่อยหั่นตั๊ว เขาได้ลูกสามคอกนี่ มันเขาจ่อยพุ้น เขาไปออกลูกแล้วเขานั่น แต่ว่าเจ้า เขาออกลูกอยู่หม่องใดประเด็นก็บ่รู้เนาะ ออกลูกแล้วผอมเลย หลังโก่งเลย หลังโก่งโก่งโหน่งเลยพี่น้องเอ้ย เบิ่งแหน่ ผอม มันกำลังสิกินนั่นนี่ กินอาหาร มื้อนี้ประเด็นบ่ได้ซื้ออาหารเสริมมาให้กินเลย ข้าไปธุระอยู่ ประเด็นไปเฮ็ดอันนั้นแหมพี่น้องเอ้ย ประเด็นไปเฮ็ดคือกันกับอัน ประเด็นไปเบิ่งคลิปเพิ่นเลย ลองไปเฮ็ดนำเพิ่น คันออกฮากแล้วประเด็นจั่งค่อยสินั่นให้เบิ่ง เดี๋ยวประเด็นสิให้แมวกินอาหาร ประเด็นสิพาย่างไปเบิ่งจักคราว ประเด็นเฮ็ดไว้อยู่สองต้น มีดบาดมือประเด็นเลยมื้อนี้ ประเด็นไปเฉือนนั่น มีดคมหลาย ไปเฮ็ดมันหมากฮุ่งอันต้นเตี้ยคือกันกับอันคลิปของอัน อาจารย์เพิ่นบอกเนาะค่ะเนาะ ประเด็นก็เลยไปลองเฮ็ดลองเบิ่ง สิเป็นคือจั่งเพิ่นต้นเตี้ยคือเพิ่นบ่ล่ะนี่ อันออกดอกยามใดก็บ่อันนั่น บ่อัน เอา มานี่ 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 กิน ออกดอกยามใดก็บ่อันเป็นหน่วยจักเทื่อหลาย ประเด็นก็เลยลองไปเฮ็ดลองเบิ่ง ก็สิเป็นหน่วยบ่ เบิ่งเด้อเขาสิกินให้ ประเด็นอยากให้เขากินมันเบิด เพราะว่าเทแล้วก็อยากให้กินมันเบิดเนาะ มันกินบ่เบิดก็เดี๋ยวเจ้าอันไพรมาก็กินต่อคือเก่า อยากเขากินหลายๆ เขาสิมีน้ำนมให้ลูกกินเนาะค่ะเนาะ ได้ยินเสียงระแวงมาหาป้าเดือนอีกแล้ว แมว แมว มานี่ เออ กิน กิน ตาฮัก ตาฮัก เห็นเขาก็เลยตนสาด เลี้ยงไว้ เอ้า เสียงหยังมาบัดนี้เนาะ เสียงหยังมา เสือ เสือมานี่ เสือ เออ นอนหันหน้าไปทางพุ้น จะเข้ามาหมดทางข้างในนี่ นอน เพิ่นก็สิจบคลิปไว้ส่ำนี้ก่อนเด้อค่ะเด้อ โอ้ สงสัยกระรอกกินเหล้าก็หล่นลงมาเนาะ เสียงกระรอกกินแน่นอนเลย หล่นลงมา โอ้ นกอีหยังพี่น้อง ตัวใหญ่ๆ มึงนี่ นกบินมาแล้วบินไปลงนี่ ตัวใหญ่ๆ พี่น้อง บินมาพอเห็นป้าเดือนนั่งอยู่นี่ พากันบินหนีแล้ว นกตัวใหญ่คักคือหยังนี่ เบิ่งเด้อ ป้าเดือนสิให้เบิ่ง เมื่อกี้บินมาตัวใหญ่ๆ นั่นน่ะ พอบินมาแล้วบินหนีเลยนก ตัวใหญ่คือหยังนี่ เบิ่ง เป็นคือฝนสิตกนี่ล่ะ พอเห็นป้าเดือนมานั่งอยู่นี่ พากันบินหนีเลยนก ตัวใหญ่คักคือหยังนี่ เบิ่งฟ้ามืด เป็นคือฝนสิตกนี่พี่น้อง เบิ่งบรรยากาศ ป้าเดือนให้เบิ่งบรรยากาศ เบิ่งบรรยากาศ ลมแฮงๆ พี่น้องเอ้ย เบิ่ง ป้าเดือนย้านฝนตกอยู่ เจ้าเสือสิกินให้มันเบิดอีหลีล่ะพี่น้อง โอ้ย เสลดหลาย ขอโทษขออภัยเด้อ เว้าไปแหน่ก็เสลดพันคอพี่น้องเอ้ย ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อน เบิ่งเจ้าเสือเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ให้กินบ่บกจกบ่ลง ให้เจริญรุ่งเรืองก้าวหน้า ทำมาหากิน คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนาเนาะค่ะเนาะ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อน ขอบคุณทั่วโลกเด้อค่ะเด้อ Thank you you so much my friend. Thank you, thank you. See you next time. เอาไว้ติดตามคลิปหน้า คลิปนี้ก็ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ เพื่อนใหม่มาก็ช้าๆ ได้พาเล่มงาม สวัสดีค่ะ